ំពោះអ្នកមិនទាន់បាន Subscribe សូមចុចលើពាក្យ Subscribe ដើម្បីទទួលបានវីដេអូរាល់ថ្ងៃអាហារផ្លូវចិត្តភាគទី3ស្នេហានៃការយល់ដឹងស្នេហានៃការយល់ដឹងគឺតែមួយវាមិនមែនជារឿងពីរដាច់ដឡែកពីគ្នានោះទេអភិវឌ្ឍការយល់ដឹងគឺរកឲ្យឃើញថាតើជីវិតដែលខ្លាយទៅជាគូស្រករត្រូវមានធាតចាំបាច់អ្វីខ្លះភាពស្មោះត្រង់អត់លាក់លៀមជួយគ្នាទៅវិញទៅមកមិនមើលបំណាំគ្នាការមិនតាមចាប់កំហុសគ្នាចេះអត់ឱនលើកលែងទោសនឹងការអាណិតអាសូរគ្នានៅពេលគេប្រើហិង្សាដាក់គ្នាវាមិនអាចជួយអ្វីបានទេបានត្រឹមតែក្តីវិនិច្ឆ័យខូចខាតនឹងការឈឺចាប់រៀងខ្លួនតែប៉ុណ្ណោះប៉ុន្តែបើប្រើការអត់ធន់និងក្តីស្រឡាញ់គឺអាចជួយបានសពយ៉ាងបើអ្នកស្រឡាញ់អ្នកអាចបំបត្តិការឈឺចាប់ពីគ្នាបានចាំណាគេមិនអាចយកអំពើអាក្រក់ទៅដោះស្រាយជាមួយនឹងអំពើអាក្រក់ទទួលបានផលល្អនោះទេធម្មជាតិជាអ្នកកំណត់អនត្តាគឺអ្វីៗកើតឡើងពីធាតុផ្សំវាគ្មានខ្លួនឯងទេធម្មជាតិណាពូនផ្ដុំក៏កើតធម្មជាតិនោះបែកធ្លាយទៅវិញជាធម្មតាបើអ្នកពន្លត់ចំណងក្នុងការប្រកាន់បានអ្នកលុបបំបត្តិការកើតរលត់នេះបាននាំមកនៅសុភមង្គលជារៀងរហូតការស្វែងរកព្រះធម៌អ្វីដែលអ្នកត្រូវធ្វើគឺត្រូវសង្កេតមើលពីលក្ខណៈធម្មជាតិដែលសូម្បីតែអ្នកក៏ជាធម្មជាតិដែរជីវិតរបស់អ្នកគឺមានតែក្នុងពេលឥឡូវនេះទេកុំចាំដល់ថ្ងៃស្អែកបានអ្នកធ្វើថ្ងៃស្អែកមានអ្នកណាដឹងថាមានអ្វីកើតឡើងនោះទេផ្លូវមានហើយមានអ្នកណាដើរជួសអ្នកបានឡើយធ្វើចិត្តឲ្យទូលាយបើអ្នកបើកចិត្តទូលាយទៅកាន់ជីវិតមានន័យថាអ្នកកំពុងធ្វើការផ្លាស់ប្ដូរពីធម្មពលមេកានិចការប្រើកម្លាំងបាយកំហឹងមានអ្នកប្រកាន់មកជាធម្មពលធម្មជាតិដែលទន់ភ្លន់ប្រកបដោយបញ្ញាញាណដើម្បីបង្កើនសមត្ថភាពយល់ដឹងពីអនុភាពនៃក្តីស្រឡាញ់ដែលនាំឲ្យមានការរួបរួមដោយគ្មានការភ័យខ្លាចអ្នកអភិវឌ្ឍមានចិត្តដោយការចាប់ផ្ដើមឧទ្ទិសជីវិតដើម្បីអនុគ្រោះលើកលែងទោសដល់មនុស្សសត្វរហូតដល់ថ្ងៃស្លាប់របស់អ្នកបានមកដល់ភាពស្រស់ស្អាតក្នុងលោកនេះមានតែក្នុងភ្នែកមនុស្សមានបញ្ញាលះកង្វល់ដោយការយល់ដឹងទេប៉ុន្តែវាខ្លាយជាការទឹះចិត្តក្នុងភ្នែកមនុស្សដែលមិនមានការយល់ដឹងអំពីដំណើរធម្មជាតិទៅវិញអង្គុយស្ងៀមស្ងាត់ក្បែរមនុស្សកំពុងតែមានអំណួតគឺជាអំណោយដ៏ថ្លៃថ្លាសម្រាប់រូបគេហើយសុភមង្គលសាងឡើងពីក្តីស្រឡាញ់ទេសុភមង្គលដែលកើតចេញពីសម្ភារៈគឺជាសុភមង្គលខ្លាញ់ខ្លាយកុំនាំរឿងមិនចោះសំរងមកផ្សារភ្ជាប់ជាមួយនឹងសុភមង្គលអីមានតែសេចក្តីស្រឡាញ់ប៉ុណ្ណោះទើបធ្វើឲ្យសះឡើងការឈឺចាប់នឹងផ្លាស់ប្ដូរស្ថានភាពជុំវិញយើងនាំមកនៅអត្ថន័យយ៉ាងជ្រាលជ្រៅរបស់ជីវិតមនុស្សក្តីស្រឡាញ់ណាដែលផ្សារភ្ជាប់ដោយសម្ភារៈក្តីស្រឡាញ់នោះតែនាំមកនូវភាពរង្គោះរង្គើនៅថ្ងៃមុខជាមិនខានមានមនុស្សតិចណាស់ដែលយល់ពីធម្មជាតិពិតនៃសេចក្តីស្រឡាញ់យល់ពីរបៀបចាប់ផ្ដើមយល់ពីរបៀបថែរក្សាព្រះពុទ្ធបានបង្រៀននិងដឹកនាំអនុវត្តដែលយើងបានទទួលផលប្រយោជន៍ពីការបង្រៀនរបស់ព្រះអង្គបានចូលសិក្សារៀនសូត្រដោយការគោរពចោះអ្នកនឹងជួបសុភមង្គលពិតប្រាកដជាមិនខានចំនួនมันអាចសម្រាប់អ្នកដូចជាការគិតរបស់អ្នកនោះទេអ្នកត្រូវសិក្សារៀនសូត្រឲ្យបានល្អអំពីបញ្ហាបើចិត្តឲ្យទូលាយក្នុងការគិតកុំចាញ់បោកនឹងចិត្តអាក្រក់របស់ខ្លួនឲ្យសោះកុំប្រកួតប្រជែងទស្សនៈគ្នាត្រូវប្រកួតប្រជែងគ្នាធ្វើអំពើល្អវិញបានផលជាងបញ្ហារបស់យើងនៅត្រង់ប្រតិកម្មចិត្តដើម្បីការពារទស្សនៈខ្លួនឯងនេះហើយត្រូវព្យាយាមផ្លាស់ប្ដូរខ្លួនឯងឲ្យបានល្អទើបគេធ្វើតាមកុំគូតឯងលៀងមិនជ្រះផងចង្អុលតែគូតគេលទ្ធផលគ្មានទទួលបានអ្វីទេក្រៅអំពីការទុះសំណើចនោះទេពឹសផ្កាស្នេហ៍ធ្លាក់ក្នុងអន្លង់ស្នេហ៍ដោយគ្មានការយល់ដឹងបានត្រឹមតែសាងគុកច្រវាក់ដាក់គ្នាបំផ្លាញសេរីភាពគ្នាទៅវិញទៅមកមិនបានលើកស្ទួយគ្នាឲ្យរីកចម្រើននោះទេអ្នកមានការយល់ដឹងពីក្តីស្រឡាញ់តែងជួបរំដោះឲ្យមានសេរីភាពរួចផុតពីការឃុំក្រងគ្នាហើយបំផ្លាញគុកច្រវាក់ចោលពេលក្តីស្រឡាញ់រីកឈុសគាយហើយឯករាជ្យបានចាញ់ផុតពីភាពអពមង្គលជាស្ថាពរចំនួនគូស្នេហ៍មានវិបត្តិមិនបានបំផ្លាញគេធ្ងន់ធ្ងរដោយការកិតរបស់គេនោះទេការកិតជាចេះមានអ្នកចង់ឈ្នះចាញ់ឯនោះទេដែលអាចធ្វើឲ្យគេមានជំងឺវិកលចរិតបានដោយមិនដឹងខ្លួនការដណ្ដើមគ្នាធ្វើអំពើល្អប្រសើរជាងការយកឈ្នះគ្នាតាមផ្លូវគំនិត
bao nô khôn ông tia nâu mân sóc chánh thuê ông bơ lọ khang cao tàu chật nâng miên ca phát bá đô chìa mình khàn vị thí cực rộng cùng hẳn mùi sầl miên âm nà cực rộng kệ lệ cực kriệt tạm cài vị trá sở tệ khôn ông sầl tay đá tươn càng rùm lấp nẹ thà nẹ chùm mân lục chật cực bùa mình ách bắn tiếp chật tàu bảo lạ bảo lô vì mùi nâng chật đầy miên ca ọp rùm nụ tì bì sơ mà thị miên âm nà chọn sống cọt mình ao chật chéo chào mình cực rào chút cho bò nghe nghỉ sẽ tệ khôn ông sơ mà thí tay cực rào chật ao chế kết miên hạt phòl mình trở lo tốn tàng bạch bạch bày quý bạc sơ nà tay tùm lẹ kà miên nét bảo canh rưỡi rưỡi đại chứa mù là hạt này chùm luộc cực bạp dàng vì miên cùng hằng cạt lá anh ở nhà đầu viên tránh mọc chọc bảo sơ tệ trăm tại đắng trăm tại mờ khơi cùng thơ tạm vỉa cùng sơ đạp cùng cực ở đường đầy nuộm ở khăn nụ tiệt đã chân hợp chạp rộng kết bị côn bị bắt ra bỏ cộng hẳn kết bị côn xâm bạch này càng ớt thùm chỉ dìm thay ra xa sau cuộc hiệp luôn anh bởi xoay chiêng bởi cồn tay nè đã tây thuê nè khắng có khắng bàn mình nây tha nè mần mên chú mà chắc lực luôn anh tì sau tục ra bỏ dưỡng sớt tay nè đã tây bắt đầu lâu chẳng ọt cộng hẳn cứ đôi chi chùm ngư mà hà rịch chỉ bàn mần toàn tế ai cử rút nạ đôi chì vật bàn đọa đằng hàm chốn ai cầm hăng thuê khuôn ở khai chia sát giả hào, cầm ôi đồng lại vì về xa lắp, bảo miên cầm hăng nâng cao chia sát để ra chàng cát cát để rực lệ nở rũ đồ sàn chế đâu tiệt phong. Tá, mô nụ mình ai xâm rạch xâm thích, đòi cả lẹ bóng đôi mà đạch lạc. Vì khám miên, môn ở cùng sốt phát kê nơi khôn ông xâm thị tề. Vì chỉ ca nghe vượt chia sát phát này ôm rộng chật tò lùm bạc mùi, bảo nẹ tò xu chùm nét ca lùm bạc nịt bán, nè nâng miên ca trác đăng pi chì vật nâng chấm áp thòm mệt chiệt. Smart răng chỉ mùi khuôn anh, nhẹ trâu thuê vì riêng rõ thằng ấy. Trâu lẽ bằng bề và lìa, lẽ bằng ca xâm lập, ca lùi, ca có họ, ca pra kinh nghiên, sở văn nâng ca phát cơ bọc. Nếu chỉ lâu trông tại mùi cốt, đồng bày sang chỉ vượt ở bò rời sọt, chỉ vượt khám miên dần đập thân hợp, ca kết khám miên ở rộng biếp nâng ở lễ bạc. Cùng đặt miên hai phòng smart ở đấy, nâng nở bàn cát là nhẹ nâng rõ khơi thả. Tục lòng bạc về tình yêu, bật chỉ chụp tệ tướng, chứ mùi nâng ca miên nè. Bảo cán đã phép ạch mà nữ dùng, bà nè tùm lẹ vía bà nụ. Ở vầy vầy nâng khai mơ chìa, thòm bà đà chẳng ọt. Bạn tốt mở ca sang sái trâu bát bóng bì cùng nâng nẹ hời. Kê mình dô lùi chì vật dương tế, có hai từ. Bù dưỡng ca mơ cư đâm bay rút nâu chì mùi nâng chì vật khu này anh tì. Mình mên ạ kê cực khía mộng dô lùi chì vật dương lời. Rương rao cửa xa, mùi luộn nít mình ở vầy xuống, đôi ca bà đo cầm nát cô nụ tì. Tái có mình ở vầy lùm ba, đôi con mình sẽ đạp bằng khóa dương đài. Bí, chân châm câu nói thống, mình lùm bạc tê. Tái, chân châm câu nói khai chân mô nụ lọ, tựp chì gà lùm bạc. Bày, đầy bạp bốn, thơ bạp chật khăn ịa. Có, mình thư chấp, đôi chì câu thơ bạp chật mà đại ở bốc đài. Buồn, mà đại ở bốc, miên sở lành ở vấy xa nâng sở lành câu nụ tê. Sọc chất, đạch xa lạc lẹ nở rụ đọc bầm bầy chuồn, cứ nằm bấy. Tài câu nở rụ nâu miên sạch đầy sọc. Khá ca cho mình xí con anh, sốc chật chạp con sắp đợt tấy, mộc luôn chật con khôn anh, xung bay tay, miệt đà, vị cầu cho rắc co sở lanh con, mình oi tốt chật đài. Ní, cho thom mà chết, vật nấy sát nông lù. Prám, con miệt đà bay đà, bởi tôi chỉ dục tật sử mất, vừa chia tật màu. Dục thay đây thua chia cổ đá, có mình ai xa xê, rịp rô bởi ớ. Pi con luộc bản đài, ở bốc mà đài, cổ rừng miền, sốc tài miền xích đầy sở lanh, bất nghĩa đôi đổi thân hìa. Còn tái, có miền miệt đà bay đà miền cốn trăm tay chỉ nẹ bằng cao hỏi có miền ca tổ tuôn khót trâu phỏng đài. Miệt đà bay đá, bài mất đi, ổn chương mình nút, vị cao cho rập tổ tiệt. Vị thí chui khuôn ảnh, nằm bây giờ miến tùm nục chật. Mùi, cực cồn cũng nịch, ở bàn lõ, đôi xâm lạp cũng nịch ở vầy cho miền chào. Vì, dù đăng bị cồn ca chi vật, cao thống chắc, chứ xa lạp. Mẹ nẹ đà lâu riêng khuôn, nẹ nạ thuớ, nẹ nô tổ tuôn. Trao prác phê vừa lìa bàn lọ. Ông bớ lọ công vông bàn dù ông vay trên kê. Bị cát tâu xa lập. Nó xa lập trăm tay ở rộng khám miên xa lập vầy tiền ọ. Bày, xa lập luôn ai nhỏ bàn cho mắt. Đâm bấy cắt ở rộng lùm nay mình lọ chào. Hai phong rích nay đây lọ lại. Buồn, thua sự cảm ập hiếp quên trường miên. Chất tâu lìa mình miên nè bà cảnh răng thẳng. Thua ông bớ lọ sập bà rõ sự thóa. Công rích côn, công tư chất đô tùm lọp mình lọ chênh. Pram. Còn chọc kèng tay nơi khăn ông cũng đất miền nè bà càng. Nhân nhâm chui nè đất tầy đồng bày phạp đồ khuôn ánh khăn ông ca bằng cao tham mà bồ chật. Bà ở miền bà nhà hát trâu bà đau lơ đầm nọ sài. Còn bà đau lơ ca chứ chập. Bà mùi chứ vất cứ chì ca sạc xá. Đồng bày ở miền ca dô lợi đẳng.
ឲ្យមានសកម្មភាពប្រចាំថ្ងៃរស់រវើកជានិច្ចនិងដើម្បីចេះសម្អាតខួរក្បាលលើការប្រឡែងចោលសម្រាមគំនិតការពេញចិត្តលើការសងសឹកការពេញចិត្តដែលទទួលបានពីការសងសឹកវាមិនអាចឋិតថេររហូតនោះទេវាខ្លាំងជាការជឿចាប់ទៅវិញផងក៏មានតែការពេញចិត្តដែលទទួលបានពីអំពើល្អទៅជាការពេញចិត្តជារៀងរហូតបើចិត្តមិនស្ងប់ទេមនុស្សគ្មានការប្រែប្រួលឡើយចិត្តស្ងប់ស្ងាត់បានឆ្លុះបញ្ចាំងពីកំហុសរបស់ខ្លួនឯងដើម្បីទទួលយកការពិតដែលជាចម្លើយដល់ពិតប្រកបមួយមនុស្សដែលធ្វើបាបមនុស្សគ្នាឯងមិនខុសពីសត្វឆ្កែខាំឆ្កែឡើយជាការមិនគួរសោះដែលមនុស្សគឺជាសត្វឆ្លាតវាងវៃជាសត្វមានគុណធម៌មានភាសានិយាយតាក់ទងគ្នាបានហើយធ្វើអំពើដូចជាសត្វមានវិធីច្រើនណាស់ដើម្បីដោះស្រាយជាមួយនឹងមនុស្សគេមិនគួរយកការឈឺចាប់ធ្វើជាដើមទុននោះទេសាសនាទាំងអស់ពិសេសពុទ្ធសាសនាសុទ្ធតែបានប្រឆាំងនឹងបញ្ហានេះព្រះពុទ្ធបានបង្រៀនពីរបៀបផ្លាស់ប្ដូរដើម្បីក្លាយជាមនុស្សល្អធ្វើតែអំពើដែលត្រឹមត្រូវរំដោះខ្លួនពីជំនឿគ្មានហេតុផលដើម្បីសុខុមាលភាពរួមរស់សុខផ្ដុំរមណីជាមួយគ្នាប្រធមផ្ដល់ទ្រព្យសម្បត្តិច្រើនយ៉ាង1ទ្រព្យសម្បត្តិផ្លូវចិត្តធម្មពលគំនិតនិងវិន័យក្នុងការរស់នៅ2ទ្រព្យសម្បត្តិបញ្ញាញាណនិងចក្ខុវិស័យមើលឃើញវែងឆ្ងាយ3កំណត់មហាសាលគឺវិមុតតិសុខសេចក្តីសុខតែម្យ៉ាងគត់4កំណត់ទ្រព្យក្បួនតម្រានិងផែនទីទៅរកផ្លូវនិព្វានប្រធមនាំឲ្យមានភាពរីករាយជាមួយនឹងក្រុមគ្រួសារមានសុខសន្តិភាពក្នុងសង្គមដំបូងត្រូវមានវិន័យគ្រប់គ្រងចិត្តគំនិតខ្លួនឯងប្រើការគ្រប់គ្រងខ្លួនឯងឲ្យបានហើយប្រាជ្ញារទ្ធានុភាពនឹងការត្រាស់ដឹងនឹងទទួលបានពីធម្មជាតិទាំងអស់ធម្មពលបរិសុទ្ធនៃចក្រវាលនឹងបង្រៀនអ្នកតាមលំដាប់លំដោយជាមិនខានរាល់បំណុលកម្មតែងស្វែងរកម្ចាស់ជានិច្ចពិធីខមាទោសគ្រាន់តែបើកមគ្គផលក្នុងការប្រតិបត្តិនឹងលួងចិត្តខ្លួនឯង2ផលកម្មมันអាចបានសាបានឡើយវាគ្មានបញ្ហាមកពីសម្ព័ន្ធភាពស្នេហាមកពីការងារឬមកពីការរស់នៅដែលធ្វើឲ្យអ្នកឈឺចាប់នោះទេអ្វីដែលធ្វើឲ្យអ្នកគ្មានភាពរីករាយប្រឡែងវាចោលទៅកុំចេះតែគិតនាំឲ្យកើតការទឹះចិត្តកុំចេះតែចង់ឲ្យអ្វីៗថាត់ក្រោមអំណាចខ្លួនលោកនេះមិនមែនជារបស់យើងតែម្នាក់ឡើយវាជារបស់គេគ្រប់គ្នាដែរចង់ខ្លាំងរវល់ខ្លាំងចង់តូចរវល់តិចគ្មានចង់គ្មានទុកឲ្យតែនៅមានចង់គឺនៅមានទុកទុកកើតព្រោះចង់ឃើញត្រឹមតែឃើញឮត្រឹមតែឮដឹងត្រឹមតែដឹងកុំចេះតែប្រមូលរឿងសម្រាមពីខាងក្រៅមកញាត់ទុកក្នុងចិត្តប្រយ័ត្នឆេះក្បាលខានចាស់សូមខមមិនទុកនៅមតិយោបល់របស់លោកអ្នកនៅខាងក្រោមវីដេអូសូមរងចាំស្ដាប់ភាគបន្តសូមអរគុណ។